오늘 비가 내리면서 기온이 평년 수준을 웃돌았습니다. 이제 비가 그치며 밤사이에 추위가 몰려오겠는데요. 내일 서울의 아침 기온이 영하 2도로 예상되고요. 목요일에는 아침 영하 7도, 낮에도 1도에 머물면서 더 춥겠습니다. 내일 아침까지 비는 제주의 5mm, 그 밖의 1mm 안팎으로 많지 않겠고 눈으로 바뀌어서 내리는 곳도 있겠습니다. 비가 오지 않는 동해안은 건조한 데다가 바람까지 강하게 불겠는데요. 난방기 사용 시에 주의가 필요하겠습니다. 내일 아침 기온은 오늘보다 3에서 8도 정도 뚝 떨어집니다. 서울이 영하 2도, 전주 3도, 대구 5도로 예상됩니다. 한낮에도 서울 3도, 광주 8도, 부산 12도로 평년을 밑돌겠고요. 바람도 강하게 불면서 체감온도는 더 낮겠습니다. 모레에는 경기 남부, 충남과 전북에 비나 눈이 내리겠습니다. 날씨였습니다. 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 날씨였습니다.